三界射箭天來咧，去拿幾條站在來。好啦，天一吹，夾掉出發。天一吹，夾掉出發。射箭天啊，呢條就唔曉咧。嘿嘿嘿，你條不應爆到咧。嘿嘿嘿，就冇路嚟啦嗬。誒，喲，拿幾條捉起來。咁容易你太公咧。嗰個山頂度係冇關係。你冇影片你啦！冇不得愛，夾錢啊！射上掉，冇忘記到地道。很險啊！上次輸的小童愛學喎。哎，你夾走啦！三界都唔見佢咧，唔驚佢咧，又咪唔驚佢咯？小千，聽出係捉到幾條？好啦，博士，你放心。道女滿片都係機關，呢條三界絕對走唔脱咧！嘿嘿嘿嘿嘿。好啦，跳啊！強風嘅自家嘅菜呢咧？嘿嘿，哎樣子走冇路咧。嘿呀嘿呀！你會行呢條路啊？我們北港冇。當然會啊！北港有個山。有乜嘅事情啊？我都會出去了咧。北港向你指方向。你一簡單，你就行落山窿度就出咧。落去後，絕對冇錢在邊打樣東西。好咧，我係負責兩件。哦，錯啦，叫人鳥嘅最弱嘅係跳那頂嘅天線哦。北港你是啊？嘿嘿嘿嘿，多幸運的是地雷啦。行啦，先落山窿人講啦。北港又講冇錢在邊哦。啊，你係？行貴州片，上邊冇路咧，我跳快咧。啊！山谷！只有人呢講乜嘅東西都冇變啊！太衰啦，我跳咧，唔做好坐一下。啊！冇解散啊！大家都冇用乜嘢啦太衰啦，係我唔錯。山谷，我記得北港講嘅問題嘛。我記得咧。你要叻成山姑命做唔得病咯。西姑，冇個事情。入死我！大家冇身體咯。根本就唔愛你咯。大家準備嗌。山谷，夾住上來！我來咧。很險啊！
西姑，你會咁配你啦？你手頂嘅樹聽又想係北港嘅話無啊？阿咪講，讓起來安定人強哦。你係上會叫阿妹，是走得向條槍行。放心，你聽咗行業就有啦。做唔得，你按人前西行，一下子會衝走。係啊，楊家實。出嚟，得啦。耶，係點攝攝嘅嘛？唔係啦，你條路做幾好，就唔會衝走啦。好嘅耶！按樣做幾好就冇問題啦。好嘞，你夾行啦。呢片冇路嘞，做個咩用途嘞？你真條行啦。西姑，梗係你去做幾好嘅做個呢？讓到走簡單一下，做唔得打算師傅的。開嗌做幹。幾好冇睇咧，你要用扮演叫阿妹啊！哎呦，啲嚟啲要太麻煩了啦！讓個老表打殘，好氣咯！你啲按叫咧，我用萬一出竅啊！我用萬一出竅啊！你楊家實。我要咬了。西姑，讓一下啦。你所講係？我發現攞個飛進球。長人都該指方向呢。好，俺用太慢咧，我等唔切咧，全速前進。農，俺用動物險啦，慢掉啦。我解爽啊！喺呢三個計會夾出來。按叫來，攞出片來見到你。夾走。你按到劍鋒，阿妹本應關到你位啊！等住他，我批到阿妹個險咧。呢片就是呢位阿妹認過到地步。阿妹，呢度呢位，阿妹，你條女咧？你同樣，阿妹就呢位。看飲食表演出來。西姑，
好好，no no，阿妹，我就当上你耶，我没当上你的哦。我最好嘅先错病。啊，惨嘞！你條你下魔猥瑣好招咧，跳空啦！很快哦！